So coming to this 1D and 2D NMR, so whatever the things that we have studied till now are generally corresponding to one-dimensional NMR. So one-dimensional NMR ante whatever the report that we get is with regard to only one frequency at a time. So okay, oka frequency ki sambandhinchina chemical shifts ni maatrame mem study chestunnam kabatti we'll be getting a 1D NMR with chemical shift on x-axis and intensities on y-axis. So that is the conventional NMR that we study. So manam chromatography lo kuda chusam 1D paper chromatography, 2D paper chromatography, 2 dimensional ani. So 2 dimensional ante enti, we are increasing another dimension for the study. That means akkada manam em chestunnam 2 times develop chestunnam chromatography ni. Ikkada different frequencies ki manam or different types of nucleus ki manam record chese frequencies anitni kuda 2 different axes lo study chestam 2 dimensional NMR. So here basically this two dimensional NMR will be having some kind of differences when compared to 1D NMR. So ikkada meer process chudochu 1D NMR lo process enti manamu oka pulse apply chestam p1 ane pulse. So a radio frequency pulse p1 apply chesin tarvata nucleus anni kuda aa pulse ni absorb cheskuntai signal ni ila istundi. So this is the signal that we'll be getting. So meer gurtu pettukoni untaru ee FT NMR lo FID signal, free induction decay signal and chepun intan. So whatever the signal that is being generated by all these nuclei are in the form of FID. So once this particular spin relaxation is done, then we are having some relaxation delay. So the continuation enti idu oka cycle laga anamata. So connect chesam anukondi relaxation delay vastundi. Relaxation delay in tarvata malli if you want you can apply another pulse, again they will be excited, after excitation they will be coming to relaxation, malli relaxation delay. So itla manam general ga chestu untam 1D NMR lo. So 1D NMR lo enti man main ga gurtu pettukovalsindi we will be using only one excitation pulse. Now let us see what is happening if we do a 2D NMR. So 2D NMR lo em chestunnam chudandi, we are applying two different pulses, rendu pulses ni apply chestunnam. So rendu pulses ante nothing but ikkada radio frequency pulse. So pulse ante nothing but the energy consisting of different frequencies of radio waves. So danni oka pulse of wave antam, alane second pulse of wave, rendu pulses of wave ni manam ikkada use chestunnam. So ikkada chudandi first process lo em chestunnamo, excitation using p1 pulse p1. So once aa excitation ayin tarvata ఈ న్యూక్లియస్ అన్ని కూడా ఎగ్జైట్ అయ్యి ఆ పర్టిక్యులర్ దీన్ని అబ్జార్బ్ చేసుకుంటుంది. దెన్ ఇంకో పల్స్ అప్లై చేసే ముందర కొంచెం టైం గ్యాప్ ఇస్తున్నాం చూడండి. సో టూ పల్సెస్ అప్లై చేస్తున్నాం కదా P1 and P2. సో P1 and P2ను అప్లై చేసేటప్పుడు వీఆర్ గివింగ్ సర్టైన్ టైం గ్యాప్ బిట్వీన్ దీస్ టూ. Then after applying these two pulses, the nuclei which are present in the molecule are being excited and they will be absorbing these frequencies and are generating again the FID signal. So once FID signal generate ayipoyina tarvata relaxation delay vastundi. So ikkada manam edaithe time gap cheptunnamo P1 ki P2 ki, it is very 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 less. It will be in milliseconds. అంత తక్కువ టైం ఉంటుంది. సో ఇక్కడ మనం డ్రా చేయడంలో ఏదో ఎక్కువ లైన్ ఆర్ డిఫరెన్స్ ఉన్నట్లు డ్రా చేస్తున్నాం కానీ జనరల్గా ఇంత టైం వేరియేషన్ అయితే ఉండదు. సో ఇట్ విల్ బీ వెరీ మైన్యూట్ వేరియేషన్ దట్ షుడ్ బి డిసైడెడ్ బై ది ఎక్స్పెరిమెంటర్ ఆర్ ది అనలిస్ట్. సో మనం డిసైడ్ చేస్తాం ఒక పల్స్కి ఇంకో పల్స్కి ఎంత టైం వేరీ చేయాలి అన్నది ఇట్ విల్ బీ ఇన్ అవర్ హ్యాండ్స్ అనమాట. సో యూ కెన్ అండర్స్టాండ్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ 1D and 2D NMR. So 1D NMR లో సింగిల్ పల్స్ ని మాత్రమే మనం పంపిస్తున్నాం న్యూక్లియై పైకి, వెరాస్ 2D లో టూ డిఫరెంట్ పల్సెస్ P1 అండ్ P2 ని. సో ఒక్కొక్క పల్స్ పంపించే ముందర ఒక స్మాల్ టైం గ్యాప్ ఇచ్చి మనం పంపిస్తున్నాం. దెన్ ఈ రెండు ఫ్రీక్వెన్సీస్ ఇచ్చిన తర్వాత న్యూక్లియై ఎలా రెస్పాండ్ అవుతుంది అనేది మనం రికార్డ్ చేస్తున్నాం. సో హియర్ యు కెన్ సీ ఇన్ 2D NMR ఏ పల్స్ ఫాలోడ్ బై ఈ డిలే పీరియడ్ T1 విచ్ ఈస్ నథింగ్ బట్ ఎవల్యూషన్ టైం varied symmetrically as experiment repeated 512 times or 1024 times or ivanta x anedi manam aa millisecond ah ledha fraction of nanosecond anedi mana time lo mana paina depend avutundi. So ee process lo em jarugutundi, during mixing information from one part of system spin system is related to the other parts. So ee time edaithe manam gap koncham pettam kada, so ee gap oka pulse ni inko pulse ki apply chese mundare edaithe mixing period gap pettamo aa time lo em avutundi deeni yokka spin
ఇంకో దానికి ట్రాన్స్ఫర్ అవుతూ ఉంటుంది అనమాట. సో మనం చెప్పాం కదా స్పిన్ రిలాక్సేషన్, స్పిన్ రిలాక్సేషన్, స్పిన్ లాటిస్ రిలాక్సేషన్ అని. సో ఇక్కడ స్పిన్ రిలాక్సేషన్ జరుగుతూ ఉంటుంది ఆ టైం పీరియడ్లో. సో ఈ పర్టికులర్ హెచ్ఏ యొక్క స్పిన్ హెచ్బి స్పిన్తో రిలాక్స్ అవుతూ ఉంటుంది అనమాట. సో దిస్ ఈస్ హౌ ఏ 2D ఎక్స్పెరిమెంట్ ఆర్ 2D NMR ఇస్ జనరల్లీ డన్. సో ఇక్కడ ఇంకా డీటెయిల్డ్గా చూస్తున్నాం చూడండి. సో రిలాక్సేషన్ డిలే, ప్రిపరేషన్ పీరియడ్, ఫస్ట్ ఎవల్యూషన్ పీరియడ్, దెన్ ఎవల్యూషన్, అగైన్ సెకండ్ ఎవల్యూషన్ పీరియడ్. సో ఇట్లా మనకి ఎన్ని నెంబర్ ఆఫ్ టైమ్స్ కావాలంటే అన్ని నెంబర్ ఆఫ్ టైమ్స్ మనం కంటిన్యూస్గా చేసుకుంటూ ఉండొచ్చు. సో దిస్ ఈజ్ ద బేసిక్ పల్స్ సీక్వెన్స్ దట్ యు క్యాన్ జనరల్లీ యూజ్ ఇన్ NMR, 2D NMR. సో దీస్ ఆర్ డిఫరెంట్ సబ్ స్టెప్స్ విత్ ఇన్ ద ఎక్స్పెరిమెంటేషన్. మళ్ళీ ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే, వన్ బేసిక్ థింగ్, అగైన్ దెర్ ఈస్ నో ఫండమెంటల్ డిఫరెన్సెస్ ఇన్ ప్రిన్సిపల్స్. సో 1D NMR అన్న, 2D NMR అన్న కంప్లీట్గా డిఫరెంట్ టెక్నిక్ కాదు. మనం అప్లై చేసే ఫ్రీక్వెన్సీస్, ఎన్ని అప్లై చేస్తున్నాం, ఎంత టైం గ్యాప్లో అప్లై చేస్తున్నాం అన్నది మాత్రమే మారుతుంది, తప్పితే మిగిలింది ఏది కూడా మారదు. ఆల్ విల్ బీ వన్ అండ్ ద సేమ్. సో ఇక్కడ మనం ఎన్ని సైకిల్స్ అప్లై చేస్తామనేది డిపెండ్స్ ఆన్ అవర్ ఎక్స్పెరిమెంటేషన్ పారామీటర్స్. సో ఫోరియర్ ట్రాన్స్ఫార్మ్. సో ఇక్కడ మనం చెప్పాం కదా FID సిగ్నల్స్ అన్నీ కూడా ఏం చేస్తుంది, FID సిగ్నల్స్ అన్నిటిని కూడా ఇట్ ఈస్ ట్రాన్స్ఫార్మింగ్ టు ద టైమ్ డొమైన్ స్పెక్ట్రమ్ టు ఫ్రీక్వెన్సీ డొమైన్ స్పెక్ట్రా, అండ్ అల్టిమేట్లీ విల్ బి గెట్టింగ్ ద 2D NMR స్పెక్ట్రమ్ లైక్ దిస్, విచ్ ఈస్ ఫైనల్లీ ట్రాన్స్ఫార్మ్డ్ లైక్ దిస్. సో ఇక్కడ చూడండి, సో టూ ఫ్రీక్వెన్సీస్ అప్లై చేసాం కదా, P1 సో దానికి సంబంధించిన ఒక యాక్సిస్లో, P2 దానికి సంబంధించిన ఫ్రీక్వెన్సీస్ ఇంకో యాక్సిస్లో మనకు ఈ 2D NMR స్పెక్ట్రమ్లో వస్తుంది. సో ఇవంతా 3D ఆర్ 2D స్పెక్ట్రాని మనం ఇట్లా సూపర్ ఇంపోజ్ చేసి మనకు కన్వీనియంట్గా కన్వర్ట్ చేసుకుంటాం. సో దిస్ ఈస్ హౌ ఆల్ ద సిగ్నల్స్ జనరేటెడ్ ఫ్రమ్ ఈచ్ అండ్ ఎవ్రీ న్యూక్లియస్ ఈస్ కన్వర్టెడ్ ఫ్రమ్ టైమ్ డొమైన్ స్పెక్ట్రా టు ఫ్రీక్వెన్సీ డొమైన్ స్పెక్ట్రా, అండ్ అల్టిమేట్లీ రిజల్టింగ్ ఇన్ ద 2D NMR స్పెక్ట్రమ్. సో వాట్ ఆర్ డిఫరెంట్ ఎక్స్పెరిమెంట్స్? సో డిఫరెంట్ ఎక్స్పెరిమెంట్స్ ఇన్ ద సెన్స్ ఒక్కొక్క అనలిస్టు లేదా ఒక్కొక్క అబ్జర్వరు వాళ్ళ ఓన్ మెథడాలజీ ప్రకారం డిఫరెంట్ వేస్లో ఈ ఫ్రీక్వెన్సీని అప్లై చేస్తారు. ఇందాక మనం చెప్పాం కదా ఓవరాల్గా సేమ్ ప్రాసెస్సే ఉంటుంది, బట్ ఈ ప్రాసెస్ అప్లై చేసేటప్పుడు ఒక్కొక్క దానికి ఎంత గ్యాప్ ఇవ్వాలి, ఆర్ టైం డిలే ఎంత మెయింటైన్ చేయాలి, T1 T2కి ఆ ఎవల్యూషన్ పీరియడ్స్ ఎంత టైం గ్యాప్ ఇవ్వాలి అన్న దాన్ని బట్టే ఇవంతా కూడా డిఫర్ అవుతూ ఉంటుంది. సో యూ కెన్ సీ హియర్ డిఫరెంట్ టైప్స్ ఆఫ్ 2D ఎక్స్పెరిమెంట్స్. సో హోమో న్యూక్లియర్ త్రూ బాండ్ కొరిలేషన్ మెథడ్స్. సో హోమో న్యూక్లియర్ అంటే ఇఫ్ యూ వాంట్ టు స్టడీ ది ఎఫెక్ట్స్ ఆఫ్ టూ న్యూక్లియర్ విచ్ ఆర్ ఆఫ్ సేమ్ టైప్, అంటే హైడ్రోజన్ హైడ్రోజన్, లేదు C13 C13. సో జనరల్గా C13 C13 పక్క పక్కనే ఉండదు, కాబట్టి జనరల్గా హోమో న్యూక్లియర్ ఎక్స్పెరిమెంట్స్ అన్నీ కూడా ప్రోటాన్ NMRకి మాత్రమే కన్ఫర్మ్ అవుతాయి. బట్ వెరాస్ హెట్రో న్యూక్లియర్ అనుకోండి, HC13 లేదు H నైట్రోజన్, H ఫ్లోరిన్, ఇట్లా డిఫరెంట్ న్యూక్లియర్తో కూడా మనం ఈ హెట్రో న్యూక్లియర్ని స్టడీ చేసుకోవచ్చు. దెన్ అగైన్ we have different types like correlation spectroscopy, which is simply abbreviated as COSY, then exclusive correlation spectroscopy, ECOSY. ee abbreviations chala chala important ma, ECOSY, COSY, TOXY, total correlation spectroscopy, TOXY, then inadequate, incredible natural abundance double quantum transfer experiment. So this is the second type of 2D ఎక్స్పెరిమెంట్, ఇన్అడెక్వేట్. సో ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ హోమో న్యూక్లియర్ ఎక్స్పెరిమెంటేషన్స్ మనం 2D మెథడ్స్ ద్వారా చేయొచ్చు. అలానే హెట్రో న్యూక్లియర్ చేయాలనుకోండి, హోమో న్యూక్లియర్ కొరిలేషన్ లానే ఇక్కడ కూడా హెట్రో న్యూక్లియర్ కొరిలేషన్ స్పెక్ట్రోస్కోపీ, విచ్ ఈస్ నథింగ్ బట్ హెక్టార్ ఆర్ హెట్రో న్యూక్లియర్ షిఫ్ట్ కొరిలేషన్ స్పెక్ట్రోస్కోపీ, హెట్రో న్యూక్లియర్ సింగిల్ క్వాంటమ్ కొరిలేషన్ స్పెక్ట్రోస్కోపీ HSQC, హెట్రో న్యూక్లియర్ మల్టిపుల్ క్వాంటమ్ కొరిలేషన్ స్పెక్ట్రోస్కోపీ. సో ఇట్లా డిఫరెంట్ మెథడ్స్ ఉన్నాయి. అలానే ఇవన్నీ త్రూ బాండ్. త్రూ బాండ్ అంటే ఒక న్యూక్లియ ఇంకో న్యూక్లియ బాండ్తో కనెక్ట్ అయిన వాటిని స్టడీ చేయాలంటే ఈ రెండు మెథడ్స్ యూజ్ చేస్తాం. అలానే త్రూ స్పేస్ ఉన్నాయి చూడండి. త్రూ స్పేస్ అంటే సే ఫర్ ఎగ్జాంపుల్ ఈ న్యూక్లియ ఏదైతే స్టడీ చేయాలనుకుంటున్నామో అవి దే మే నాట్ బి లింక్డ్ త్రూ ఏ కామన్ బాండ్. బట్ ఆ స్టీరియో కెమికల్ అరేంజ్మెంట్ వల్ల ఏమవుతుంది అంటే, ఫర్ ఎగ్జాంపుల్ బెంజీన్ రింగ్ ఉందనుకోండి, ఈ బెంజీన్ రింగ్లో ఇట్లా ప్రోటాన్స్ ఏదో సబ్స్టెంట్స్ ఉన్నాయి. సో ఈ సబ్స్టెంట్స్ అన్నీ ఇట్లా ఒకదానికొకటి కనెక్ట్ అవ్వకపోయి ఉండొచ్చు డైరెక్ట్గా, అంటే మోర్ దెన్ వన్
ఆ టూ బాండ్స్ డిస్టెన్స్లో ఉంటే మనము ఈ కప్లింగ్ ఎఫెక్ట్ జరగదని చెప్పాం. లాంగ్ రేంజ్ కప్లింగ్ అని చెప్పాం కదా. ఏంటి లాంగ్ రేంజ్ అంటే, సో ఈ హైడ్రోజన్కి ఇంకో హైడ్రోజన్కి దేర్ విల్ బి ఏ డిఫరెన్స్ ఆఫ్ 3 or 4 బాండ్స్, అట్లాంటి వాటిని లాంగ్ రేంజ్ కప్లింగ్స్ అంటాం. సో ఇట్లాంటివి అనేది కూడా ఎప్పుడు జరగచ్చు అంటే, స్పేషల్ ఓరియంటేషన్ పరంగా ఈ రెండు దగ్గరికి వచ్చాయనుకోండి. స్పేషల్ ఓరియంటేషన్ అంటే బాండ్స్ 4 ఉన్నప్పటికీ ఆ ఆటమ్స్ ఆర్ మాలిక్యూల్స్ అరేంజ్మెంట్ ప్రకారము ఈ రెండు పక్క పక్కన వచ్చేసి ఉంటాయి ఆ స్పేస్లో. సో అట్లాంటి వాటిని స్టడీ చేయాలంటే త్రూ స్పేస్ కొరిలేషన్ మెథడ్స్ యూస్ చేస్తాం. దాంట్లో వన్ ఆఫ్ ది మోస్ట్ వైడ్లీ యూస్డ్ ఈస్ న్యూక్లియర్ ఓవర్ హాజర్ ఎఫెక్ట్ స్పెక్ట్రోస్కోపీ నాయిసీ, లేదు రొటేటింగ్ ఫ్రేమ్ న్యూక్లియర్ ఓవర్ హాజర్ ఎఫెక్ట్ స్పెక్ట్రోస్కోపీ రాయిజీ. సో ఇట్లా డిఫరెంట్ మెథడ్స్. సో టూ మేజర్ కేటగిరీస్, త్రూ బాండా త్రూ స్పేసా అని, మళ్ళీ త్రూ బాండ్లో హోమో న్యూక్లియారా హెట్రో న్యూక్లియారా అని, ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ 2D ఎక్స్పెరిమెంట్స్ ఉన్నాయి. సో మనకు సిలబస్లో ఉండేవి ఏవైతే ఎల్లో కలర్లో చూపించాను కదా, అవి మాత్రమే ఉన్నాయి. కోసి, టాక్సి అండ్ నాయిసీ, ఈ 3 మెథడ్స్ మాత్రమే మనకు సిలబస్లో ఉన్నాయి. సో వీటి గురించి మనం డీటెయిల్గా చూద్దాం. సో కమింగ్ టు కొరిలేషన్ స్పెక్ట్రోస్కోపీ, విచ్ ఈస్ నథింగ్ బట్ కోసి. సో ఇన్ దిస్ కొరిలేషన్ స్పెక్ట్రోస్కోపీ ఇట్ హెల్ప్స్ టు స్టడీ ద కొరిలేషన్ ఆఫ్ ఆల్ కపుల్డ్ ప్రోటాన్స్. సో కపులింగ్ ఆఫ్ ప్రోటాన్ అంటే ఏమని చెప్తున్నాము, ఈ ప్రోటాన్ యొక్క స్పిన్ అడ్జసెంట్ ప్రోటాన్స్తో కపుల్ అవుతుంది అంటున్నాం కదా. సో ఒక ప్రోటాన్ యొక్క స్పిన్ పక్కన అడ్జసెంట్గా ఉండే ప్రోటాన్స్తో ఎలా కపుల్ అయింది, ఏవి కపుల్ అయిందా లేదా అనేది మనకు ఇంకా క్లియర్ కట్ ఇన్ఫర్మేషన్ వస్తుంది. సో 1D NMRలో ఏంటి అంటే, కొన్ని కొన్నిసార్లు ఓవర్ ల్యాపింగ్ జరుగుతుంది అంటున్నాం, లేదు క్లోజ్గా వస్తుంది అంటున్నాం కదా సిగ్నల్స్. సో అట్లాంటివన్నీ కూడా మనం అంత క్లియర్ కట్గా మనం ఒకదానికొకటి ఇంటర్లింక్ చేయలేం. సో ఏ ప్రోటాన్ ఏ ప్రోటాన్తో కప్లింగ్ జరిగింది అట్లాంటివన్నీ కూడా. బట్ ఇఫ్ యు గో ఫర్ ద 1D NMR ట్రాన్స్ఫర్మేషన్ ఇన్ టు 2D NMR, యూ కెన్ గెట్ క్లియర్ కట్ ఇన్ఫర్మేషన్ రిగార్డింగ్ విచ్ ప్రోటాన్ ఈజ్ కపుల్డ్ విత్ విచ్ కైండ్ ఆఫ్ నైబరింగ్ ప్రోటాన్. సో ఇట్లాంటి ఇన్ఫర్మేషన్ అంతా కూడా మనకు పక్కాగా వస్తుంది అన్నమాట. సో ఇక్కడ ఇట్ గివ్స్ అన్ఈక్వివోకల్ ప్రూఫ్ ఆఫ్ ప్రోటాన్ అసైన్మెంట్స్. ఇందాక చెప్పాం కదా, 1D లో అయితే మనకు కొన్ని కొన్నిసార్లు కన్ఫ్యూజన్ వచ్చే ఛాన్సెస్ ఉంది, బట్ వేరే 2D లో అయితే అట్లా డౌట్స్ లేకుండా మనం క్లియర్ కట్గా మనం అసైన్ చేయొచ్చు ఏవేవి కొరిలేట్ అయింది అని. వెరీ యూస్ఫుల్ వెన్ పీక్స్ ఓవర్ ల్యాప్ ఇన్ H1NMR అండ్ అనేబుల్ టు డిటర్మైన్ కప్లింగ్ కాన్స్టెంట్. సో బేసిక్గా 1D ఇన్ఫర్మేషన్ మనకు క్లియర్ కట్గా లేదు అంటే యూ కెన్ గో ఫర్ 2D NMR మెథడ్స్ లైక్ దీస్ కోసి, టోక్సి. వెరీ యూస్ఫుల్ వెన్ దెర్ ఆర్ ఎ లాట్ ఆఫ్ సిమిలర్ కప్లింగ్ కాన్స్టెంట్స్. సో సేమ్ ఎన్విరాన్మెంట్లో ప్రోటాన్స్ చాలా ఉన్నాయి, అప్పుడేమవుతాయి అన్నీ కూడా దగ్గర దగ్గరగా ఓవర్లాప్ అయిపోయి వచ్చేస్తాయి. సో అట్లాంటప్పుడు కూడా కోసి ఎగ్జాంపుల్ యూజ్ అవుతుంది. దెన్ క్రాస్ పిక్స్ ఆర్ కపుల్డ్ విత్ ఈచ్ అదర్. సో క్రాస్ పిక్స్ అంటే మనకు ఆ పక్కన ఉన్న అడ్జసెంట్లో ఏదైతే అటాచ్ అయినాయో ఆ ప్రోటాన్స్, ఫర్ ఎగ్జాంపుల్ ఈ రెండింటిని క్రాస్ పిక్స్ అంటాం. ఈ ప్రోటాను ఈ ప్రోటాన్ క్రాస్ పిక్ అంటే పక్క పక్కన ఉండకుండా క్రాస్ అరేంజ్మెంట్లో ఉంది కాబట్టి అట్లాంటి వాటిని కూడా అసైన్ చేయొచ్చు అన్నమాట. యూస్ డబుల్ క్వాంటమ్ ఫిల్టర్డ్ ఎక్స్పెరిమెంట్స్ టు సప్రెస్ ఇఫ్ నీడెడ్. ఒకవేళ కాజీ నుంచి మనకు క్లియర్గా రాలేదు అంటే కెన్ యూస్ సమ్ మోడిఫికేషన్ దిస్ టెక్నిక్ యూజింగ్ DQF, డబుల్ క్వాంటమ్ ఫిల్టర్డ్ ఎక్స్పెరిమెంట్. సో దిస్ ఈస్ అన్ ఎగ్జాంపుల్ ఆఫ్ NMR స్పెక్ట్రమ్ అప్టైన్డ్ ఫర్ కోసి. సో ఇక్కడ మీరు చూడొచ్చు, సో యూ కెన్ సీ దాట్ దిస్ స్పెక్ట్రమ్ విచ్ ఈస్ అప్టైన్డ్ ఈస్ హ్యావింగ్ 2 యాక్సిస్. సో F1 యాక్సిస్ ఒకటి, దిస్ ఈస్ F1 యాక్సిస్ అండ్ దిస్ ఈస్ F2 యాక్సిస్. సో వాట్ ఈస్ దిస్ F1 అండ్ F2? దీస్ ఆర్ నథింగ్ బట్ డిఫరెంట్ పల్సడ్ ఫ్రీక్వెన్సీస్ దట్ వీ హ్యావ్ అప్లైడ్ ఇన్ 2D ఎక్స్పెరిమెంట్స్. సో 2D లో మనం ఇందాక చెప్పాం కదా, P1 అనే పల్స్ అప్లై చేస్తాం, P2 అని అప్లై చేస్తామని. సో దాన్ని ఇక్కడ మనం F1 F2గా రిప్రజెంట్ చేస్తున్నాం అంతే. ఆ లెటర్స్ అనేది మన ఇష్టం, F తో అన్నా చెప్పచ్చు, లేదు న్యూతో అన్నా చెప్పచ్చు, లేదు P తో అన్నా చెప్పచ్చు, ఎట్లా అన్నా కూడా. సో ఇక్కడ 1D ఎక్స్పెరిమెంట్లో అయితే మనకు విల్ బీ హ్యావింగ్ ఓన్లీ 1 ఫ్రీక్వెన్సీ డొమైన్, బట్ వెరాస్ ఇన్ 2D విల్ బీ హ్యావింగ్ 2 ఫ్రీక్వెన్సీ డొమైన్. సో దిస్ ఈస్ F1 యాక్సిస్ అండ్ దిస్ ఈస్ F2 యాక్సిస్. సో ఇక్కడ మీరు చూడండి, దెర్ ఆర్ 4 డిఫరెంట్ టైప్స్ ఆఫ్ ప్రోటాన్స్ ఉన్నాయి అనుకున్నాం ఇచ్చిన మాలిక్యూల్లో, HA, HB, HC అండ్ HD. సో ఈ 4 డిఫరెంట్ ప్రోటాన్స్ ఉన్న మాలిక్యూల్లో మనం 2 ఫ్రీక్వెన్సీస్ అప్లై చేసాం. సో ఇక్కడ మీరు చూడొచ్చు, సో 2 యాక్సిస్లో F1 యాక్సిస్లో మనకు సిగ్నల్స్ వచ్చాయి, అలానే F2 యాక్సిస్లో కూడా సిగ్నల్స్ వచ్చాయి. సో ఇప్పుడు ఒకదాన్ని ఒకటి మనం ఎలా లింక్ చేయాలనేది లెటర్సీ. సో ఈ HABCD సిగ్నల్స్ వచ్చాయి కదా, స్పిట్టింగ్ కూడా జరిగింది. సో దీన్ని బట్టి మనం ఏవి అడ్జసెంట్,
ఏ వేవ్ పక్కన ఉన్నాయి, ఏ వేవ్ దూరంగా ఉన్నాయి అనేది మనం ఎట్లా అసైన్ చేస్తామో చూడండి. సో ద కోసి స్పెక్ట్రమ్ హ్యాస్ ఏ డయాగ్నల్ సెట్ ఆఫ్ పీక్స్, గ్రీన్ సర్కిల్స్ యాజ్ వెల్ యాజ్ పీక్స్ దట్ ఆర్ ఆఫ్ ద డయాగ్నల్ రెడ్ సర్కిల్స్. సో ఇక్కడ మనం చూడొచ్చు ఈ పర్టికులర్ 2D స్పెక్ట్రంలో డయాగ్నల్ అంటే ఏది, ఈ పర్టికులర్ లైన్ కదా. సో ఈ పర్టికులర్ లైన్ని డయాగ్నల్ అంటున్నాం. సో ఈ డయాగ్నల్ పైన కొన్ని సిగ్నల్స్ వచ్చాయి, మిగిలినవన్నీ కూడా ఈ డయాగ్నల్ పైన రాలేదన్నమాట. సో ఇట్లా మనం సిగ్నల్ని బేసిక్గా 2 కేటగిరీస్గా క్లాసిఫై చేయొచ్చు, ఆన్ డయాగ్నల్, అవుట్ ఆఫ్ డయాగ్నల్ అని. సో ఆన్ డయాగ్నల్ అండ్ అవుట్ ఆఫ్ డయాగ్నల్. సో ఈ 4 ఏవైతే డయాగ్నల్లో వచ్చిందో అవన్నీ కూడా గ్రీన్ కలర్లో వచ్చాయి. సో లెట్ మీ వన్ సెకండ్. సో ఈ 4 ఏవైతే డయాగ్నల్లో వచ్చాయో అవన్నీ కూడా గ్రీన్ కలర్లో మనం రిప్రజెంట్ చేస్తున్నాం. దెన్ ఆఫ్టర్ దట్ ఏవైతే ఆఫ్ ద డయాగ్నల్ వచ్చాయో అవన్నీ చూడండి రెడ్ కలర్లో రిప్రజెంట్ చేస్తున్నాం. సో ఇలా రెడ్ కలర్లో ఉండేవన్నీ కూడా డయాగ్నల్ పైన లేని సిగ్నల్స్ అన్నమాట. సో ఇప్పుడు మనం ఏమంటున్నాము, ది ఆఫ్ డయాగ్నల్ పీక్స్ ఆర్ ద ఇంపార్టెంట్ సిగ్నల్స్ సిన్స్ దీస్ సిగ్నల్స్ అకర్ ఎట్ పొజిషన్స్ వేర్ దెర్ ఈస్ కప్లింగ్ బిట్వీన్ a proton on F1 and proton on F2 axis. So in the schematic spectrum on the right, the off diagonal signals show that there are spin-spin coupling between HC and HD. So HC and HD, so you can meet through the animation. So you can this particular HC undi kada. So HC anedi oka signal vachindi ante ee particular axis lo HC. దెన్ అలానే ఇక్కడ ఇది ఏ బి సి అండ్ డి. సో ఇక్కడ చూడండి మీరు, సో హెచ్సికి ఇక్కడ ఒక రెడ్ కలర్ డాట్ వచ్చింది, ఒక సిగ్నల్ వచ్చింది. అలానే ఇక్కడ ఈ పొజిషన్లో కూడా సి వచ్చిందా. సో దీంతో పాటు మనకు ఇంకా దేనితో కొరిలేషన్ ఉంది చూడండి. సో యూఆర్ హ్యావింగ్ కొరిలేషన్ విత్ దిస్ పర్టికులర్ రెడ్ కలర్ వన్స్, రెడ్ కలర్ వన్స్. సో ఇక్కడ మనం ఏం చెప్తున్నాము, దేర్ ఇస్ స్పిన్ స్పిన్ కప్లింగ్ బిట్వీన్ హెచ్సి అండ్ హెచ్డి. ఈ రెండు పక్క పక్కన ఉన్నాయి కదా అడ్జసెంట్గా. సో హెచ్సి అండ్ హెచ్డి ఈ రెండు పక్క పక్కన ఉండడం వల్ల ఈ రెండింటికి కప్లింగ్ జరిగింది అంటున్నాం. అలానే యూ కెన్ సీ దట్ హెచ్సి అండ్ హెచ్పి ఆర్ ఆల్సో అడ్జసెంట్ టు ఈచ్ అదర్. సో అలానే ఈ రెండు కూడా అడ్జసెంట్గా ఉన్నాయి. సో ఇట్లా మనకు ఒక సిగ్నల్కి పక్కన అడ్జసెంట్గా వచ్చింది అనుకోండి, ఏవి కప్లింగ్ జరిగింది ఏవి కప్లింగ్ జరగలేదు అని చెప్పొచ్చు. బట్ ఇక్కడ హెచ్ఏకి చూడండి, హెచ్ఏ యాక్సిస్లో ఇంకేదన్నా వేరే సిగ్నల్స్ వచ్చాయా, ఏవీ రాలేదు. అంటే ఏమని అర్థము, హెచ్ఏ హ్యాస్ నో కప్లింగ్ విత్ ఎనీ అదర్ ప్రోటాన్స్ ఇన్ ద మాలిక్యూల్. సో ఇక్కడ మళ్ళీ వన్స్ క్లియర్గా చెప్తాను చూడండి. సో 4 టైప్స్ ఆఫ్ ప్రోటాన్స్ ఉన్నాయి మనకి ఇచ్చిన మాలిక్యూల్లో. ఆ మాలిక్యూల్ స్ట్రక్చర్ ఇక్కడ వేయలేదు, జస్ట్ వాటికి వచ్చిన పీక్స్ దాని యొక్క 2D స్పెక్ట్రం మాత్రం ఇక్కడ రిప్రజెంట్ చేస్తున్నాం. సో డయాగ్నల్ పైన కొన్ని సిగ్నల్స్ వచ్చాయి, వాటిని గ్రీన్ కలర్తో రిప్రజెంట్ చేస్తున్నాము. తర్వాత ఆఫ్ ద డయాగ్నల్ అన్నీ కూడా ఇంకో 4 సిగ్నల్స్ వచ్చాయి, వాటిని రెడ్ కలర్తో చేస్తున్నాం. సో ఇప్పుడు ఈ వచ్చిన సిగ్నల్స్ని ఎట్లా ఇంటర్ప్రిట్ చేయాలో చూద్దాం. సో ఇక్కడ హెచ్ఏ యాక్సిస్ అంటే ఏది, ఇది హెచ్ఏ యాక్సిస్, F2లో ఇది, F1లో ఇది, అంతేనా. సో దిస్ ఈజ్ ది హెచ్ఏ యాక్సిస్. సో ఈ హెచ్ఏ సిగ్నల్ ఈ పర్టికులర్ సిగ్నల్ కదా. సో ఈ సిగ్నల్తో పాటు ఈ యాక్సిస్ పైన ఇంకా దేనికైనా వేరే సర్కిల్ ఏదైనా ఉందా, దెర్ ఈస్ నో సర్కిల్ ఆన్ దిస్ లైన్స్. ఈ రెండు యెల్లో కలర్ లైన్స్ పైన ఇంకేది లేదు కదా. సో దీన్ని బట్టి మనం ఏమర్థం చేసుకోవచ్చు, హెచ్ఏ ఇస్ నాట్ కపుల్ టు ఎనీ అదర్, హెచ్ఏ ఇంకా దేనితో కూడా కపుల్ కాలేదు, అంటే ఇట్ ఈస్ ఫార్ అవే ఫ్రమ్ ఎనీ అదర్ ప్రోటాన్స్ లైక్ బిసి అండ్ డి. నౌ లెట్ అస్ కమ్ టు దిస్ పర్టికులర్ సి. సో సి కేసుకు వద్దాం, లేదు బి కేసుకే వద్దాం ఫస్ట్. సో బి యాక్సిస్ ఇది కదా. సో దిస్ ఈజ్ ద బి యాక్సిస్, దిస్ ఈజ్ ద బి యాక్సిస్. ఈ బి యాక్సిస్లో చూసినట్లయితే బితో పాటు మన కొరిలేషన్ ఎక్కడ వస్తుంది చూడండి, బితో పాటు సికి వస్తుంది. సో బి యాక్సిస్లో హెచ్బి సిగ్నల్తో పాటు హెచ్సి సిగ్నల్ కూడా మనకు రెడ్ కలర్లో అపేర్ అవుతుంది కదా. అంటే ఏమని అర్థము, హెచ్బి అండ్ సిఆర్ కపుల్డ్ విత్ ఈచ్ అదర్, హెచ్బి అండ్ హెచ్సిఆర్ కపుల్డ్ విత్ ఈచ్ అదర్. దెన్ అలానే డి యాక్సిస్కి వద్దాం. సో దిస్ ఈజ్ డి యాక్సిస్ కదా. సో ఈ డి యాక్సిస్లో చూసినట్లయితే ఈ డి యాక్సిస్ దేంతో వస్తుంది, ఇట్ ఈస్ కప్లింగ్ విత్ హెచ్సి ఆన్ బోత్ ద సైడ్. సో ఈ రెండు కప్లింగ్ జరిగింది అంటున్నాం. సో హెచ్సి అండ్ హెచ్డిఆర్ కపుల్డ్ విత్ ఈచ్ అదర్. అదే సి దగ్గరకు వచ్చారనుకోండి, సి యాక్సిస్లో ఏమేమి ఉంది చూడండి, సి యాక్సిస్లో బి ఉంది అలానే సి ఉంది. దట్ మీన్స్ సి ఈజ్ కామన్లీ కప్లింగ్ విత్ బోత్ బి అండ్ డి. బట్ ఇక్కడ ఏంటి, బిడికి కప్లింగ్ లేదు అవునా. బి హెచ్బి అండ్ హెచ్డి ఆర్ నాట్ కప్లింగ్ విత్ ఈచ్ అదర్, బట్ ఓన్లీ
HC is coupling with both HB as well as HD. So, దీన్ని బట్టి మనకి ఏవేవి అడ్జసెంట్ ప్రోటాన్స్ ఏవేవి అనేది మనకు అర్థమవుతుందా. సో మనకు వచ్చిన సిగ్నల్స్ బట్టి కామన్ యాక్సిస్ పైన ఉండే పాయింట్స్ ఏవి అన్న దాన్ని బట్టి మనం ఈ 2D స్పెక్ట్రమ్ నుంచి ఏవేవి పక్కన ఉన్నాయి ఏవేవి పక్కన లేవు అనేది మనం డిసైడ్ అవ్వచ్చు. సో ఇప్పుడు H1కి ఒకే సిగ్నల్ ఎందుకు వచ్చిందంటే మనం క్లియర్గా చెప్పొచ్చు. ఎందుకని వచ్చింది? బికాస్ ఓన్లీ ఇట్ ఈస్ ప్రజెంట్ ఇన్ ఇట్స్ ఎన్విరాన్మెంట్ అండ్ నో అదర్ సిగ్నల్ ఈస్ ప్రజెంట్. సో అందువల్ల ఎన్ కాస్త జీరో అయిపోయింది కాబట్టి 0+1 ఎన్ని సిగ్నల్స్ రావాలి? ఒకే ఒక సిగ్నల్ వచ్చింది. అదే హెచ్బికి అడ్జసెంట్లో ఒక కార్బన్ ఉంది కాబట్టి ఏమవుతుంది? ఇట్ ఈస్ గివింగ్ n+1 కాబట్టి 2 సిగ్నల్స్. అలానే హెచ్డి కూడా కప్లింగ్ జరుగుతుంది కదా సితో, సో ఇట్ ఈస్ గివింగ్ 2 సిగ్నల్స్. వేరే హెచ్సి ఏమైంది? ఇట్ ఈస్ కప్లింగ్ విత్ బోత్ హెచ్పి యాజ్ వెల్ యాజ్ హెచ్డి కాబట్టి దీనికి స్పిట్రింగ్ 4 పీక్స్ వచ్చాయి. సో ఇట్లా 2D స్పెక్ట్రంలో చూస్తే మనకు ఏ ప్రోటాన్స్ కేటగిరీ ఏబిసిడిలో ఏవేవి కప్లింగ్ అవుతుంది అనేది మనం చెప్పొచ్చు. ఇక్కడ ఏబిసిడి అంటే ఏం లేదు, మనం నేమింగ్ ఇచ్చుకుంటాం అంతే. ఆ మాలిక్యూల్ వేసుకున్న తర్వాత ఒక పర్టికులర్ ప్రోటాన్ని ఏ అంటాం, తర్వాత బి అంటాం, సి అంటాం, డి అంటాం, అట్లా నేమింగ్ ఇచ్చుకుంటూ మనం అనలైజ్ చేసుకోవచ్చు. సో దిస్ ఈస్ హౌ ద కోసి రిపోర్ట్ ఈస్ పర్ఫామ్. సో ఇక్కడ ఇంకోటి చూడండి, ఏబిసిడిఈఎఫ్. సో ఇక్కడ మనం చూడొచ్చు ఇంకొకటి. సో ఇవన్నీ డయాగనల్ పీక్స్, ఇవన్నీ క్రాస్ పీక్స్ అంటున్నాము. సో క్రాస్ పీక్స్ బట్టి ఏవేవి ఇంటరాక్ట్ అవుతున్నాయి అనేది మనం చెప్పొచ్చు. సో ఇక్కడ ఈ ప్రోటాన్స్ ఆర్ ఇంటరాక్టింగ్ విత్ ఎఫ్ ప్రోటాన్స్. సో ఎఫ్ ప్రోటాన్స్ ఈ ప్రోటాన్స్ ఇంటరాక్ట్ అవుతున్నాయి. దెన్ అలానే ఏ అనేది దేనితో ఇంటరాక్ట్ అవుతుంది? సితో ఇంటరాక్ట్ అవుతుంది. ఏ అనేది సితో ఇంటరాక్ట్ అవుతుంది. సో అట్లా మనం ఈ క్రాస్ పీక్స్ బట్టి దేని దేనికి కొరిలేషన్ అనేది ఈ పీక్స్ బట్టి మనం చెప్పొచ్చు. దెన్ కమింగ్ టు వన్ మోర్ రిపోర్ట్. సో ఇక్కడ చూడండి, హెచ్ఏ ఇస్ కపుల్ టు హెచ్సి. సో ఇక్కడ హెచ్ఏ, దిస్ ఈస్ హెచ్ఏ కదా. సో ఇక్కడ హెచ్సితో కప్లింగ్ అయింది. హెచ్బి ఇస్ కపుల్ టు హెచ్బి పాయింట్ ఇది కదా, హెచ్బి ఇస్ కపుల్ టు హెచ్సి అండ్ హెచ్డి. సో రెండు పాయింట్స్ ఉన్నాయి కదా, హెచ్సి అండ్ హెచ్డి. దెన్ హెచ్డి ఇస్ కపుల్డ్ టు హెచ్బి అండ్ హెచ్సి. హెచ్సి ఈస్ కపుల్డ్ విత్ హెచ్ఏ అండ్ హెచ్బి. డి వచ్చింది హెచ్బి అండ్ హెచ్సి. దెన్ హెచ్ ఈస్ కపుల్ టు ఎఫ్ అండ్ ఎఫ్ ఈస్ కపుల్ టు ఈ. సో ఒకదానికొకటి వాటి యాక్సిస్ డ్రా చేసుకుంటాము. యాక్సిస్ పైన ఇంకా ఏది సిమిలర్గా టచ్ అవుతుంది సిగ్నల్ వచ్చింది అన్న దాన్ని బట్టి యూ క్యాన్ సి వెదర్ దెర్ ఈస్ కప్లింగ్ ఆర్ నాట్ బిట్వీన్ ద అడ్జసెంట్ ప్రోటాన్స్. సో దిస్ ఈస్ వన్ మోర్ ఎగ్జాంపుల్. సో ఏ వేవ్ కప్లింగ్ అవుతున్నాయి, క్రాస్ పీక్స్ ఏవి అనేది ఇక్కడ మనం చూడొచ్చు. దెన్ కమింగ్ టు ద నెక్స్ట్ టెక్నిక్ కాల్డ్ యాజ్ నాయిసీ న్యూక్లియర్ ఓవర్ హాసర్ ఎఫెక్ట్ 2D కొరిలేషన్ స్పెక్ట్రోస్కోపీ. సో ఇక్కడ మనం ఏం చెప్తున్నాం, దిస్ ఈజ్ నాట్ త్రూ బాండ్, దిస్ ఈజ్ త్రూ స్పేస్ కొరిలేషన్. త్రూ స్పేస్ కొరిలేషన్ అంటే వాట్ ఈస్ త్రూ స్పేస్ కొరిలేషన్? సో ఇక్కడ ఈ రెండు చూసినట్లయితే దే ఆర్ నాట్ ప్రజెంట్ కనెక్టెడ్ అడ్జసెంట్లీ. సో అడ్జసెంట్లీ అంటే పక్క పక్కనే లేవు, బట్ పక్కపక్కనే లేకపోయినా మోర్ దాన్ వన్ బాండ్ సపరేట్ అవుతున్నా కూడా అవి అరేంజ్మెంట్ పరంగా ఏమైనా చూడండి, రెండు పక్క పక్కకు వచ్చేసాయి అంతేనా. సో ఈవెన్ దో దే ఆర్ ఫార్ అవే ఫ్రమ్ ఈచ్ అదర్ కెమికల్లీ, బట్ డ్యూ టు ద స్టీరియో కెమికల్ అరేంజ్మెంట్ ఇన్ స్పేస్ దే ఆర్ క్లోజ్ టు ఈచ్ అదర్. సో ఇప్పుడు ఈ రెండు క్లోజ్గా ఉన్నప్పుడు దీని మ్యాగ్నెటిక్ మూమెంట్ దీని మ్యాగ్నెటిక్ మూమెంట్ రెండు ఎఫెక్ట్ అవుతాయి కదా. సో అట్లాంటి ఎఫెక్ట్స్ అన్నీ కూడా మనం ఈ నాయిసీ ద్వారా డిటర్మైన్ చేయొచ్చు. సో కాస్ ఇలాగే ఇక్కడ కూడా క్రాస్ పీక్స్ డయాగనల్ పీక్స్కి చూస్తాం. సో లెట్ అస్ సీ వన్ మోర్ ఎగ్జాంపుల్. అగైన్ హియర్ వీఆర్ టేకింగ్ 2 యాక్సిస్ F1 అండ్ F2 అండ్ వీఆర్ టేకింగ్ ద సేమ్ 4 ఎగ్జాంపుల్స్ HABCD. సో ఇక్కడ మనం ఏమంటున్నాం చూడండి, ద నాయిసీ స్పెక్ట్రమ్ ఇస్ పర్టికులర్లీ యూస్ఫుల్ ఫర్ ఎస్టాబ్లిషింగ్ ద స్టీరియో కెమిస్ట్రీ. ఇందాకే చెప్పాం కదా, స్టీరియో కెమిస్ట్రీ అంటే స్పేషల్ అరేంజ్మెంట్. సో ఈవెన్ దో దే ఆర్ సపరేటెడ్ బై మోర్ దాన్ వన్ బాండ్ దే క్యాన్ బి ప్రజెంట్ క్లోజ్ టు ఈచ్ అదర్ బికాస్ ఆఫ్ దేర్ స్టీరియో కెమికల్ అరేంజ్మెంట్. సో లైక్ సిస్ కాన్ఫిగరేషన్ లేదు ట్రాన్స్ కాన్ఫిగరేషన్ ఉన్నప్పుడు ఇట్లాంటి పాసిబిలిటీ అంతా ఉంటుంది అనమాట. సో దీన్ని ఎలా ఇంటర్ప్రిట్ చేయాలంటున్నాం చూడండి, ద నాయిసీ స్పెక్ట్రమ్ హ్యాస్ ఎ డయాగ్నల్ సెట్ ఆఫ్ పీక్స్ విచ్ ఆర్ represented in green color. So green color lo unde vanni kuda diagonal peaks antam, whereas off the diagonal unde vanni kuda red color circles tho chupistunnam. So that the off diagonal peaks occur at position where a proton on F1 axis is close in space to an F2 axis. So ikkada
హాఫ్ డయాగ్నల్ పీక్స్ ఉన్నాయి కదా, ఒక రెడ్ ఒక గ్రీన్తో ఎప్పుడు మ్యాచింగ్ వస్తుంది అంటున్నాం, ఒకే లైన్లో ఉంటుంది అంటున్నాం. ఈ ఎఫ్ టూ యాక్సిస్లో ఉండేది, ఎఫ్ వన్ యాక్సిస్లో ఉండేది ఎప్పుడు క్లోజ్గా వస్తాయి అంటే ఏ రెండు క్లోజ్గా ఉన్నాయి స్పేస్లో అని. ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూడండి, ఇది దేనికి సంబంధించింది, ఏకి సంబంధించింది, ఇది డికి సంబంధించింది కదా. సో ఈ రెండు అడ్జసెంట్గా ఉన్నాయంటే, ఒకే లైన్ పైన ఉన్నాయంటే ఏమని అర్థము, ఈ రెండు ఒకే లైన్లో ఉన్నాయంటే దే ఆర్ స్పేషల్లీ క్లోజ్ విత్ ఈచ్ అదర్, అంటే స్పేషల్గా రెండు కూడా పక్క పక్కనే ఉన్నాయి. అలానే ఇక్కడ చూడండి, హెచ్బి అండ్ సి ఈ రెండు ఒకే లైన్ పైన ఉన్నాయా, ఈ రెండు ఒకే లైన్ పైన ఉన్నాయి. సో దట్ ఇండికేట్స్ దట్ హెచ్బి అండ్ సి ఆర్ స్పేషల్లీ క్లోజ్ టు ఈచ్ అదర్, అంటే ఫోర్ డిఫరెంట్ ప్రోటాన్స్ ఉన్నాయి ఏబిసిడి. సో ఏబిసిడి ప్రోటాన్స్లో హెచ్ఏ అండ్ హెచ్డి స్టీరియోకెమికల్గా స్పేషల్ పరంగా రెండు పక్క పక్కనే ఉన్నాయి. అలానే హెచ్సి అండ్ బిలో ఆ రెండు కూడా క్లోజ్గా ఉన్నాయి. సో వీ కెన్ సీ బై మ్యాచింగ్ దిస్. సో రెడ్ కలర్ని గ్రీన్ కలర్తో కొరిలేషన్ చేసినప్పుడు, సో హెచ్ఏకి సంబంధించిన రెడ్ కలర్ సర్కిల్ దేంతో మ్యాచ్ అవుతుంది, హెచ్డితో సంబంధించిన గ్రీన్ కలర్తో. అలానే హెచ్డి సంబంధించిన రెడ్ కలర్ సర్కిల్ హెచ్ఏతో మ్యాచ్ అవుతుంది కదా. సో ఇట్లా మనము కొరిలేట్ చేస్తాం. దెన్ అలానే హెచ్బి అండ్ సి కూడా సేమ్ వేలో కొరిలేట్ చేస్తే దాన్ని బట్టి హెచ్ఏ అండ్ బి ఆర్ స్పెషల్లీ కనెక్టెడ్ విత్ ఈచ్ అదర్ అండ్ హెచ్బి అండ్ సిఆర్ స్పెషల్లీ కనెక్టెడ్ విత్ ఈచ్ అదర్. సో త్రూ స్పేస్ కొరిలేషన్స్ అన్నీ కూడా ఈ నాయిసీ స్పెక్ట్రమ్ ద్వారా మనం అనలైజ్ చేయొచ్చు. సో దిస్ ఈజ్ వన్ ఎగ్జాంపుల్ హియర్. సో ఇక్కడ చూడండి, సో ఈ పాయింట్స్, సో ఇక్కడ ఏవేవైతే ఇక్కడ డాట్స్ అన్ని డయాగ్నల్తో క్రాస్ పీక్స్ మ్యాచ్ అవుతున్నాయో ఇవన్నీ కూడా దే ఆర్ స్పెషల్లీ ప్రజెంట్ టుగెదర్. ఇవన్నీ కూడా, సో దీస్ ఆర్ ఆల్ స్పెషల్లీ ప్రజెంట్ టుగెదర్. సో ఇక్కడ ఇంకొంచెం కాంప్లెక్స్గా ఉంది చూడండి. సో ఇట్లా వస్తుంది యాక్చువల్గా స్పెక్ట్రము. సో యూ క్యాన్ స్పెషల్లీ కొరిలేట్ ఏవేవి స్పెషల్గా దగ్గర దగ్గర ఉన్నాయి. ఈ రెండు ప్రోటాన్ సంబంధించింది ఇక్కడ మనం చూపిస్తున్నాం బ్లూ కలర్ లైన్. సో ఇట్లా హాఫ్ డయాగ్నల్ పీక్స్ ఆన్ డయాగ్నల్ పీక్స్ దేంతో కొరిలేట్ అవుతున్నాయి అన్న దాన్ని బట్టి మనం ఈ నాయిసీ స్పెక్ట్రమ్ని అనలైజ్ చేయొచ్చు. సో దిస్ ఈజ్ అబౌట్ ద టూ డైమెన్షనల్ ఎన్ఎంఆర్. నాకు తెలిసి మీకు టాక్సీ కూడా లేదు, ఈ రెండే ఉన్నాయి, కోసీ అండ్ న్యూక్లియర్ ఓవర్ హౌస్ రకెట్, ఈ రెండే ఉన్నాయి మీకు టూ డే ఎక్స్పెరిమెంట్ సంబంధించి. సో అర్థమైందా? సో ఓవరాల్గా మీరు ఏంటి అంటే ఈ టూ డి ఎన్ఎంఆర్లో వన్ డి ఎన్ఎంఆర్ సంబంధించి మెయిన్ డిఫరెన్స్ ఎక్కడ వస్తుంది అంటే ద డిఫరెన్స్ లైస్ ఇన్